นิ้ว ยกขึ้นหว่างคิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตะทะไลย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย กั๋นเป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3:30 นาทีเถิงตี 5 อยู่ตวยกั๋นประมาณ 1 ชั่วโมงเกิ่งโดยประมาณ วันนี้ก็มาปะมาปบกั๋นในวันปุ๊ดตี้ 4 เดือนตุลาคม พุทธศักราช 2566 ก็ได้มาปะกั๋นแล้ว ศรัทธาญาติโยมต้านตังหลาย ก็ในปุ๊ดตี้แล้วบ่ได้มาปะกั๋น เพราะว่าติดศาสนกิจ บ่สะดวกตี้จะมาออกรายก๋าน ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็บ่ได้ไปตี้ไหนตังใด ก็ได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายกั๋น ในวันปุ๊ดนี้ก็จะได้เตสน์น้ำเตสน์ธรรมหื้อกับศรัทธาญาติโยม ป้อออกแม่ออกต้านสาธุชนตี้ได้เปิดเครื่องวิทยุสดับฮับฟังรายก๋านในเมื่อเจ๊าวันนี้ ก็หลายคลื่นหลายสถานีนะ ศรัทธาญาติโยมตี้เปิดเครื่องฟังเป๋นประจ๋ำก็บ่ได้หมุนคลื่นหมุนสถานีไปตังใดเนาะ ประจ๋ำอยู่ แต่ละคลื่นแต่ละสถานีก็ได้เกาะเอาสัญญาณเสียงออกหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังตลอดเถิงฮับฟังตางระบบอินเทอร์เน็ตก็ดี หรือว่าฮับฟังในระบบเฟซบุ๊กก็ดี ก็มีตางเลือกหื้อศรัทธาญาติโยมได้ฟังกั๋น บางเตื้อคลื่นสถานีไปบ่เถิงก็สามารถฟังตางอินเทอร์เน็ต ฟังตางเฟซบุ๊ก ก็มีหลายต้านเหมือนกั๋น อ้าว ก่อนตี้จะได้ฟังน้ำฟังธรรมเนาะ ศรัทธาญาติโยมต้านตังหลายก็เจิญจวน ป้อออกแม่ออกศรัทธานาบุญต้านสาธุชนพุทธบริษัทได้ตั้งอกตั้งใจ๋ เฮาได้ย้อมจิตย้อมใจ๋ก่อนเนาะ เฮาจะได้กล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นก่อน ได้ไหว้พระเนาะ ได้ไหว้พระ ได้กล่าวกำปู๋จา ปู๋จาพระรัตนตรัยตวยกั๋นก่อนเนาะ เอากราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี คือเป๋นผืนตังต่อ อุเบกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ่านผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารปีสางภัยเภท ทุกตี้ภพตี้ปังไป นี้นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที น้องกว้างต่อกว้างแตกตี๋ฟอง นานนองนานนอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สาทานพระปุทธัง เลยจุ่งมาผายโผด จุ่งอนุญาตโตษ โผดปุคคาแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ข้าง จางฮ้ายคายคา จากงาซับดิน ป๊นน้ำนาตี้ลงพัดพาย คอจ๊างพายหักตบเต๊า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกับยอมือขึ้น ทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังตั๋วต๋นแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอัด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะวะ บังบัง โอม สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยก็เป๋นตี้เรียบร้อย ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยม ต่อไปก็เจิญจวนศรัทธาต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ในวันนี้ก็เป๋นธรรมแบบผูกเดียวจบเหมือนกั๋นเน่อ ศรัทธาญาติโยม เป๋นธรรมกำสอนเรื่องถงสามประก๋าน ได้มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟังว่า ถ ธงสามประก๋านนั้นจะเป๋นอะหยัง เป๋นธรรมแบบกำสอน เป๋นธรรมปื๊นบ้านล้านนา เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอเถนโต โต อาคาโต โต โสราโต โต เตสะ ตะโว โดราสะ โปเรสะ ตังหลาย จุ่งจักฟังนิยายธรรมเตสน์ อันกล่าวเขตความฉิบหายแห่งคนญิงจายในโลก อันเป๋นตุ๊กข์โศกในปัจจุบัน เป๋นอัศจรรย์ส่องไว้ จักเป๋นไม้ไต้ส่องตางไป คือเป๋นตี้สอนใจ๋จ๋ำง่าย จักได้ป๊นจากไขอวิชชา อันหุ้มก๋ายาคาบเน่า ตัณหาไม่เอาวำวาย คือสัตว์ตังหลายหลงอยู่ในห้องกู้ตัณหา มันสังมามีอำนาจ อันนักปราชญ์เจ้าผู้มีปัญญา ผู้มีต๋าแจ้งส่องเอาตั๋วล่องนี้ไกล ว่าเป๋นตางบ่ไปสู่สุคติอันดีไปหน้า ปาหื้อตกถอยจ๊าในปัจจุบัน ติ่งแบ่งปันเป๋นสามส่วน จุ่งปากั๋นรีบด่วนผูกมัด จุ่งก้อยผันบำเพ็ง คือได้ก็เตี้ยงจากปันไกล พระนิพพานอันเป๋นสถานล้ำเลิศ อันผะเสริฐกว่าสุขตังหลาย จักเปิงควรหมายแต๊เล่า ดังพระพุทธเจ้าหากเตสนา เป๋นวาระคาถาว่า นิพพานัง ปะระมัง สุขัง ดังนี้ ดังจักกล่าวจี้ คือหันจริง อันว่าคนจายญิงในโลก กั๋นใค่ป๊นจากตุ๊กข์โศกฉิบหาย อันเป๋นอุบายหื้อหลงอยู่ในโขงวัฏฏะเขต จุ่งปากั๋นเอาตั๋วหลีกจากเหตุสามประก๋าน จักอยู่สุขบานไปหน้า เป๋นมรรคตางสุโข คือว่า อิติตุโต อันนึ่งตั๋วเป๋นปอดใจ๋ อย่าเอาตั๋วก๋ายหลิงโลก โดยเล่นจู้กับคนญิง ใจ๋นั้นบ่หนิมหูก้าย มักเล่นจู้ไม้มายา แม้นภริยาแห่งต๋น มีแล้วก็ยังกาดแก้วเพตา ไปแอ่วแสวงหาญิงอื่น ตะเลแป๋งหน้าจื้นจมบาน มีกาเมสุมิจฉาจาร เป๋นเปื้อนหลงเข้าเตื้อนดงดำ เพราะเป๋นปาปธรรมยิ่งย่ำมากวน คุยค้ำสมบัติแม้นจักจัดอันล้าน ก็เข้าตานแห่งความฉิบหาย หากมีหลายเป๋นแผ่น มีเป๋นแว่นเป๋นปิม มีจุดจิ่มอยู่ในโลก อันหลงบัวละโภคโภคา โดยปัญจกามคุณ มีใจ๋สับสน เหลือแหล่ไหลปันวนแว่อยู่ในวัฏสงสาร มีหลายประมาณนับบ่ถ้วน หลงด้วยปัญจกามคุณล้วน คู่ญิงจายบ่ละอายตุ้มขว้าง จึงลวดไก๋ห่างจากนิพพาน อันเป๋นสถานอมตะสุข อันเป๋นตี้สนุกยินดีแห่งหมู่มุนีนักปราชญ์ฝูงฉลาด ด้วยกองธรรม เพราะไปมัวดำหลังเลิศ ในกองมืดอันบ่ดี มันบ่มีประโยชน์ อันบ่ฮู้จักโต้ษตังโขง เหมือนดังจมอยู่ในภวสงสาร อันยืนยาวนาน ต๋ายต๋ายเกิดเกิดต๋ามก๋ำเนิดดีหลี แม้นว่าฝูงอิทธินารีนางนายเตียนย่อมมีหลายจ๋ำปวก ลางพ่องก็โลภโดยกามสุข หุ้มแต่ความสนุกในโลก มักบริโภคโดยกามคุณ มีใจ๋สุสนผิดแผก ลับเลี้ยวแตกจากสามีเป๋นอัน อรัจฉิมักง่าย บ่ฮู้ละอายต่อบาป มีใจ๋หยาบฮึกหนัก หากมีเต๋มโลกาลมฟ้า ญิงใจ๋กล้าหินา ด้วยปัญจกามคุณ ใจ๋จุหนุนตังบาป ลวดสูญหายจากสุขไปนา คือจั๊นฟ้าและนิพพานบ่ยากจะแลนา อากาตุโต คนญิงจายมีหลวงหลาย ในโลกได้เถิงตุ๊กข์โศกภัย ก็เพราะมีใจ๋หาญขบเปื้อนแอ่วสนุกกะเลื่อนสบาย เป๋นนักเลงใจ๋เก่งกล้าแข่งตอบต้าตังเล่น หุมตังเส้นก๋านพนัน เล่นจู้คืนวันบ่เว้นแว่ แม้นเฒ่าแก่จักขุต๋าบอกหันสัญญาส่องแจ้ง ก็ตะลีแต่งใส่แว่นต๋าแอ่วแสวงหาตังเล่น เอากู้เส้นพายเป้าพายเก๊าพายปอกพายตอง เอาตังทองมาแก้วไฮโล จ๋นไก่จ๋นงัวเล่นกว้าง เอาจุอย่างจ๋นควาย ว่าเป๋นอุบายหายง่อม มาเยียะเป๋นจ้อง คือหายเหงา มันมัวเมา เล่นแต้มดำแดง พายสีแสง ยี่อิดบ่มีใจ๋อิดป่งปาน บ่มีใจ๋หวั่นใฝ่คอยเอาเด็กน้อยน้อย มาเป๋นเปื้อนหุมเล่นเถื่อนจุวัน ค่ำเจ๊าอายุก็ปอดเล่าลำเลิง สั่งบ่ลำเปิงเถิงวัยแก่เฒ่า เขียวหวุมเว้าบ่มีหล่อ สั่งมีใจ๋มัวเมา ตึงเอาใจ๋ม่วน หวังจักได้เงินด่วน มาใจ๋สอยซ้ำมามอย วำวายบอกหันความฉิบหายไปหน้า แม้นว่าเป๋นเจ้าจ๊างม้างัวควาย สัมปติหลายก็กอง มีข้าวของเป๋นโกศจักมาหลายโกศ ฉิบหายแม่นเล่นได้หลาย เป๋นบื่นนา จ้อยจื้นยินดี ก็บ่มีตางสุขใจ๋ ต้านว่าได้ยุบบ่เถิงปี๋เถิงเดือน ก็จักกลับคืนไปเล่นแถมเล่า หมดเงินเก่าไปหลาย อยู่บ่สบายหัวใจ๋ ก็จักแอ่วไปยืมของต้านเตียน ย่อมมีผู้ใจ๋ปองเอา บ่มีหวังจักเศร้าใจ๋ได้ เก็บเอามาไว้ก็เต้าพอประมาณ ก็มาอวดอ้างคือลูกหลานเมียหัน นั้นแถมสองสามวันล่วงแล้ว ก็กลับคืนเอาไปส่งในแดนหลงตี้เก่า หมู่นักเลงนี้เล่าหากมีเหมือนกั๋น กั๋นว่าเล็งหันแจ้งตี้ จุ่งก้อยแป๋งใจ๋กี้ลงไม้ อย่าเอาเป๋นนิสัยหันว่าเป๋นถูก แม้นว่าจักได้เลี้ยงลูกและเมียก็จักมีใจ๋ไปกว้างบ่มี ต๋าตั้งจักจอดจักกิ่วหอด ฉิบหายมันบ่มีลายเหลือแหล่ จักกว้างแผ่ไปนานหมดเจ้นลูกแล้วก็ยังเจ้นหลาน จักปากั๋นหาญเล่นสืบต่อกำโบราณแต่ไท้ หากกล่าวไว้อุปมาว่าปุตตาอาเครือ หากได้เจื้อต๋นป้อนิสัยสืบต่อสายมา กั๋นป้อเป๋นคนปาลาง่าวใบ้ลูกแก้วไท้ ปุตตาก็จักอันทะปาลาใบ้บอด อันนี้ควรดีละตอดตุมเสีย ควรสั่งสอนเมียและลูกเต้า จูกำเจ้าคืนยามว่าอย่าได้ต๋ามติดต่อดังต๋นป้อปิตา หากปฏิบัติมาเมื่อก่อนมันเป๋นตางละล่อนฉิบหาย เมื่อแรกก็เล่นแต่เล็กน้อยก็ก้อยเล่นเป๋นลายปูนปายโลน ก๋ายเป๋นคนเถื่อนก็ย้อนเปื้อนจวนไป บัดนี้มีใจ๋ ด้านสอดขาดเน่งหูรอดอัตตา ก็เหมือนหลงวานาเข้าป่า หลงสอดล่าดงไพร เหลือวิสัยจักปิ๊กปอกจักวายออก คืนมาหลงจิตหลงใจ๋บ่ดีแต๊ๆ บ่เหมือนดังอั้นหลงตางหลงเข้าป่าไม้ ดงดอนไพรนำนานา กลับคืนมาหาตางกำเดียวก็ได้ หลงจิตหลงใจ๋ภายในจักได้บ่มีวันเน้อ เจื้อเต๊อะจักลำบากหัวใจ๋ เมื่อหลงไปเติกเมื่อสิ่งอันนั้นบ่ควร สมดังกำนักปราชญ์เจ้าหากกล่าวไว้ เหมือนดังจากฝนถ่านไฟดำ คือมันขาวคือใสเปิงเปล่าผ่องไว้ ก็บอกหอนได้ดิดเลน คนในโลกีโลกลากั๋นหลงนาสู่ตางผิดยากจักบิดออกได้ ควรดีสั่งสอนไว้แต่ยังบ่ฮู้ภาษาอันว่ากั๋นพนันนี้นา เป๋นตางฉิบตางหายในปัจจุบันจะเดจักเป๋นนี้วำวาย แม้นว่ามีเข้าของหลายมากเต้ามาแต่เจนป้อแม่เฒ่า ป้อแม่บ่ตันเถิงเฒ่าแก่ก็จักหมดไป มีอันใดก็ลากมาขาย จกออกมาจ่ายไปเล่น บ่แว่เว้นแก่ผู้เมาเล่น ก๋านพนันเส้นนี้แลนา มันคึกหยาบจ๊าบ่เจริญ เวียกก๋านเฮือนมันบ่หนา เอาใจ๋ใส่แม่นงัวควาย มีไว้ก็ป่อยเล่าเลิงไป ขโมยโจ๋รนำไปขาย เป๋นราคาต๋ายตังถูก สองตั๋วแม่ลูกขาย 800 ปาย พวกอันเป๋นสายสืบต่อเตียน ย่อมล่อลวงเอา พอคนนึ่งหลงคนนึ่งเมา ลวดลักซื้อขายกั๋นง่าย ต่างคนก็ต่างจุล่ายลวงพราง ลางเตื้อเจ้าของไปต๋ามปะใส ลวดละไว้ก๋ายเป๋นถ้อยจากปะละภา ลางคนก็ต่างหนาใบบอด ลวดบ่ได้เถิงยอดสวัสดิ์สันเด แม้นมีก็เป๋นดังกิราย พวกนักเลงก๋านพนันนิสัย เตียนย่อมมีความละสาบ แม่นจักกระตำไฮ่นา หรือว่าปลูกหญ้าปลูกถั่ว ตังปลูกหอมบัวหอมเตียม ก็บ่มีเปียนเอาใจ๋ใส่ ลวดละไว้ตุ้มวาง หื้อเปิ้นหมางดูหมิ่นดูแควน แม่นกระตำนาได้ข้าวเป๋นแสนเป๋นหมื่น ใจ๋มันบ่สู่จื้นเหมือนเล่นก๋านพนัน จิ่งฉิบหายกั๋นบ่ฮู้ แล้วลวดกู้ยืมเอา ลวดก๋ายเป๋นคนกั้งเมา สอนยากเหตุวิบากเข้านา แม่นมีเลือกสวนไร่นากามเขต ก็จักหาเหตุนำไป เอาเมื่อการันตีไว้กับเปิ้น บ่มีหวังได้ฮับความสุข มีแต่ตุ๊กข์เอาไหม้ ตกฮ้อนฮ้ายถานะนาใจ๋ เปิ้นขับไสไล่เข้า สู่ความฉิบหาย ตัสมาเหตุดังอั้น มนุสสา อันว่าคนญิงจายตังหลาย อันอยู่อาศัยในโลก อย่ามีใจ๋กล้าเล่นก๋านพนัน จักปาฉิบหายกั๋นในจาตินี้ ต๋ามดังได้จี้แถลงไขมานี้แลนา สุราตุโต สาธโว ดูรา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันนั่งเฝ้าฟังธรรม จุ่งปากั๋นจ๋ำ คือได้จักเป๋นปัจจัยสืบต่อ จุ่งเอาตั๋วล่อสู่ตางดี อดขันติเตี้ยงมั่น อย่าสอดดันลายแสง อดแป๋งต๋นตั้งอยู่ อย่าไปสู่คบหา ยังหมู่นักเลงสุราน้ำเหล้า มีมากเต้าหลายหมู่ บ่ควรเข้าไปสู่สมาคม อย่ามีใจ๋นิยมจมจื้น เอาเป๋นหมื่นคูณแสน อย่าเอามาแป๋งเป๋นเปื้อน อย่าเอามาเป๋นเงื่อนสักหาย เตียนย่อมฉิบหายในจาตินี้ เกิดเป๋นหนี้ติดตั๋ว อันคนมวลละลื่นมีใจ๋ จมจื้นเสพสุรา เตียนย่อมอยู่ในฐานะแห่งความประมาท แม่นเกิดในจาติขกุลดี ย่อมเสียสลีและจาติเกิดบ่ผะเสริฐสักคาบ แม่นเป๋นคนผู้ฉลาดมีปัญญา ก็เหมือนคนปาลาง่าวใบ้ คือเปิ้นได้หัน อย่าว่าปัจจุบันจาตินี้ จาติหน้ากี้ก็จักได้ เกิดเป๋นคนหลงคนเมา จักได้กวนเก๋าอยู่ในโลก จักเป๋นใบ้อ่างอโศกา เป๋นคนไร้ผญาใบ้ตุน ต้านจึงแป๋งปนไว้เป๋นทรา ว่ามีโตสาแต่โสดหกประก๋าน โต้ษแห่งสุราย่อมเสียสุวรรณา เงินคำจ่ายถลำไปปางเปล่า อันนึ่งย่อมเป๋นเหตุกากาดคือวิวาทผิดกั๋น เสียงเนืองนันเกิดก้อง เป๋นตำตองผิดเตียง กำสำเนียงจมด่า กำหลายว่ามีหลาย อันนึ่งเปียตี้บ่สบาย เมื่อยไข้พยาธิฮ้ายเบียนขวี บ่มีหว่างสุขี จ้อยโจทย์มากมีโรคประจ๋ำ อันนึ่งผรุสวจนัง มักมีกำสนกำสอบ มักหลายก็ติเตียน คือเสียจื้อเสียง ถ้อยยอบคนกล่าวตอบ นินตาคนกล่าวว่าจาขวัญ เป๋นกำอันบ่สุภาพ คือเสียอำนาจมีหลาย คนญิงจายลุ่มฟ้าควรหลีกหน้าแสนไกล อันนึ่งคนญิงจายในโลก ก๋านบริโภคสุรา คือดื่มน้ำยาล่อเมา ย่อมโศกเศร้าไปหลาย หาความละอายบ่ได้ ใจ๋โศกไหม้ปอตั๋วแม้น ก๋ำดำมัวมืดเศร้า ย้อนน้ำเหล้าสุรา มันก็กระตำได้จั่ว ประก๋านอันนึ่ง แม้นว่าคนมีผญา ก๋านกิ๋นสุรายาเมา เอาตั๋วถลำมากแล้ว ปัญญาแก้วในต๋นก็จักปั่นวนเมาบ้า คือผญาจั๊นอันตราย ขอจงปากั๋นใส่ใจ๋จื้อไว้ โต้ษมันมีหลายประก๋านต่างๆ ควรดีกั๋งหนีไก๋ คือคนอื่นได้ดูแควน แม้นมีเงินแสนเงินหมื่น ก็อย่าได้ลื่นส่งเสพ จักเป๋นเหตุคือเป๋นคนหลงมัวเมาในปัจจุบันจาติ เป๋นเหตุคือเปิ้นหันเปตใส่ปม มันจักออกมาคือต้านผ่อปากจะลอกกับใผ ก็สำแดงนิสัยไปต๋ามออกปากล้ำ ปันโลสะวาจา แม้นมีสติปัญญา ก็ก๋ายเป๋นอนาถาคนใบ้ ซึ่งก๋ายเป๋นคนหลึงคนมาน แม้นจักสั่งสอนตุ๊กคืนวัน ก็บ่อาจจักจ๋ำจื้อได้ แม้นมหาพรหมอยู่ฟ้า ก็บ่สามารถสอนสั่ง คือเขาได้เป๋นคนดี เพราะหลงอยู่ในโลกี๋สอนยาก ย้อนวิบากได้กระตำมา ก๋านกิ๋นสุราล่อน้ำเหล้า ก็จ๋ำกำเบาอวดอ้าง ขาดลูกเมียต๋น ตั๋วเป๋นคนเผดยักษ์กั๋น มันเกียจนักแล้ว ก็กัดแก้วตี๋หม้อตี๋ไข่ เข้าของอันใดอยู่บ่ได้ ปี้น้องบ้านเหนือเฮือนใต้ ก็ซ้ำดูถูกดูแควน มีลูกหลานก็ก้ายแก่น มีเมียก็แหนงหน่าย มีปี้น้องใผก็บ่ายหน้ามาสู่ ใผบ่มาสู่มาหา มีแต่หมู่สุราคอเหล้ามากอดอาเก๊าเป๋นเปื้อน ซ้ำหลงเข้าเถื่อนเข้าดง บ่มีหวังจักปงขับไหว นักหมื่นได้แล้วก็ซ้ำนักแสน ควรดีแขนตั๋วเตี้ยงแต๊ ควรดีรีบแก้โดยสติปัญญา ขานโตสาน้อยใหญ่ควรสังเกตไว้เป๋นทันลา โต้ษกิ๋นสุรามีหลายทาน กั๋นจักกล่าวไปหลายก็บ่หมดเสี้ยงเขต ขออธิบายแต่ต้นเหตุ ควรสังเกตด้วยปัญญา แล้วสะนำจ๋ำไว้ในถงสามประก๋าน ว่าเป๋นภาระถงใหญ่ ขอจุ่งได้พิจารณาไป จุ่งปากั๋นฮักษาศีลห้าไว้ คือได้แห่นใจ๋ จักเป๋นปัจจัยไปหน้า เป๋นดังนาวาเฮือสะเปาคำ นำเอาต๋นไปสู่ก้ำหน้า คือเมืองฟ้าและนิรพานก็มี โดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยา อันเตสนายังถงสามประก๋าน ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย อันว่าธรรมเตสนาถงสามประก๋าน ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยมต้านตังหลาย ถงสามประก๋าน มีถงหยังพ่อง ศรัทธา หากว่าได้สดับรับฟังแบบปื๊นบ้านล้านนา ก็ปอเข้าใจ๋เนาะ ปอเข้าใจ๋ว่าธงสามประก๋านนั้นนี่ ก็คือธงอะหยังพ่อง กำเมืองว่าธงเนาะ กำเมืองปัจจุบันว่าถุง ถุงสามประก๋าน หรือว่าธงสามประก๋านเนี่ย มีอะหยังพ่อง ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลา ก็มีเวลาเหลืออยู่นักปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ ในบาลีเปิ้นก็ว่า อิตถีทุโต อักขาทุโต สุราทุโต ธงสามประก๋านนี้ ศรัทธาญาติโยมต้านตังหลาย กั๋นว่าเฮาสะปายมาแล้วเนี่ย มันก็เป๋นถุงอันหนักเนาะ เป๋นถุงอันหนัก เป๋นถุงอันแน่นอันหนา หากว่าเฮาบ่ได้สะปาย เฮาวาง เฮาโป๋งลงนี่ก็ โอ้ จะได้เป๋นถุงตี้สบายสบายเนาะ ศรัทธาญาติโยม จะได้สบายหมดอะ เพราะว่าเฮาบ่ได้แบกได้หาม ถ้าเฮาอยู่ในศีลอยู่ในธรรม เฮาบ่มีถุงสามประก๋านนี้มาแบกมาหามมาสะปายก็ เฮาก็อยู่ในโลกนี้อย่างสบายสบาย อันว่าถุงสามประก๋านนี้คือถุงหยังพ่อง อันแรกนั้นคืออิตถีทุโต ถุงอันแรกก็คือว่า กั๋นว่าเฮาเป๋นป้อจาย เฮาอย่าได้เอาตั๋วก๋ายเข้าไป ไปเล่นจู้ชู้ผัวเมีย หื้อมีใจ๋อันหนิม ตั้งมั่นอยู่กับเมียของตั๋วเก่า กั๋นว่าเฮานั้นน่ะได้ไปเล่นจู้ชู้ผัวเมียนั้นก็ โอ้ มันก็เป๋นตุ๊กข์เนาะ ครอบครัวก็บ่เป๋นสุข ศรัทธาญาติโยม มันก็ตึงจะมีก๋านผิดเนาะ มีก๋านผิดก๋านด่า ก็ทำหื้อครอบครัวนั้นมันบ่เป๋นสุข เพราะว่าก๋านตี้เฮาบ่ซื่อบ่สัตย์ต่อผัวต่อเมียเนาะ ผัวก็บ่ซื่อต่อเมีย เมียก็บ่ซื่อต่อผัว ก็ทำหื้อหลงอยู่ในปัญจกามคุณ คือรูป เสียง กลิ่น รส โผฏฐัพพะ หลงอยู่ในรูป หลงอยู่ในเสียง ก็คือเมามัวอย่างนั้น ศรัทธาญาติโยม มีความหลง โมหะ มีความหลง มีความเมา ก็ทำหื้อนั้นเนี่ย คนเฮาเนี่ย ครอบครัวบ่เป๋นสุข เพราะว่ามันผิดกั๋นเนาะ มันผิดกั๋น ผิดกั๋นแล้วก็ทำหื้อลูกก็ดี เมียก็ดี ได้หนีออกบ้านออกจอง บางเตื้อก็มีความหึงเนาะ เฮาจะหันได้จากข่าวเนาะ ศรัทธาญาติโยม เฮาจะหันได้จากข่าวในทีวีตึงวันตึงวันนี่ อันผัวยิงเมีย เมียยิงผัว ผัวยิงจู้ จู้ยิงกิ๊ก เฮ้อ ได้มีความสับสนป่นปี้อลหม่านกั๋นไป บางพ่องก็ได้ลงไม้ลงมือตบตี๋กั๋น ทำร้ายร่างก๋ายกั๋น ก็เป๋นเหตุหื้อเป๋นเกิดคดีความ ลงมือแล้วก็ได้ฆ่าได้แก๋ง ก็ทำหื้อเกิดมีก๋านสูญเสียจีวิตกั๋นไป อันนี้ก็เพราะว่ามีถงอันแรกน่ะ บ่โป่งบ่วาง หาบไปแบกไป ศรัทธาญาติโยม ก็ทำหื้อเกิดเรื่องเกิดราวตังหลาย ตี้ทำหื้อมันเกิดตุ๊กอกตุ๊กใจ๋เนาะ เกิดตุ๊กอกตุ๊กใจ๋ เพราะฉะนั้นอันนี้ก็ถือว่าเป๋นสิ่งตี้มันบ่ดีบ่งาม คนใดมีผัวมีเมียก็สมควรหื้อโป่งหื้อวางลงเหียเนาะ ศรัทธาญาติโยม สมควรหื้อโป่งหื้อวางลงเหีย จะไปแบกไปหามเนาะ หื้อมีใจ๋ซื่อต่อผัวต่อเมีย ก็จะได้อยู่ในสังคม อยู่ในครอบครัวตี้เป๋นสุขเป๋นสุขไป อันนี้คือถงอันแรก ศรัทธาญาติโยมต้านตังหลาย อันตี้สองคืออักขาตุโต คือคนเฮานี่อยู่ในโลกนี้ก็ย่อมมีก๋านคบเปื้อนก็ดี อยู่ในสังคมใดก็จะเป๋นสังคมอั้น อักขาทัตโตนี่เปิ้นก็ เปิ้นว่าคบเปื้อนตี้มันชอบแอ่วสนุกเล่นก๋านพนัน คบเปื้อนตี้เป๋นนักเลง ชอบแข่งชอบต๊าเนาะ ไปบกหูตี๋ต๋า ชอบกั๋นแข่งกั๋นต๊ากั๋นลอง บางเตื้อไปแอ่วต๋ามก๋านต๋ามงานก็ไปบกหูตี๋ต๋าเปิ้นเนี่ย อันนี้ก็ถือว่าเป๋นคนอักขาทัตโต เป๋นถงสะปายอันตี้สอง เล่นสัพพะอย่าง บ่ว่าจะเป๋นไฮโลไพ่เก๊า เป๋นบ่าแก้วผีต๋าย เป๋นอันใดก็เล่นหมด อันใดตี้เป๋นก๋านพนัน เป๋นงัวจนควายจน จนกว่างจนไก่ สัพพะสัพพัน เอามาเป๋นสรณะเป๋นตี้เปิ้ง ศรัทธาญาติโยมต้านตังหลาย ตื่นเจ๊ามานี่บ่ต้องกึ๊ดเถิงพระเจ้าพระธรรมเป๋นสรณะเป๋นตี้เปิ้งแล้ว มันก็เอาก๋านพนันเนี่ยเนาะ ตื่นเจ๊ามามันก็ตึงจะเล่นกั๋นละนี่เนาะ คนตี้เล่นนี่นะ ตื่นเจ๊ามาแหกต๋ามาก็ตึงจะเซาะหาตางไปเล่นแล้ว คนหุมไก่ก็ตึงจะเซาะหาเอาไก่ไปจนไปพนันขันต่อ คนหุมจนงัวจนควาย คนหุมมวย คนหุมเล่นไพ่ ไฮโล ก็เซาะหาเนาะ เซาะหาว่าตี้ไหนพ่อง ตี้ไหนพ่องตี้เปิ้นมีก็ไปเซาะไปหา เปื้อนฝูงดีๆ ก็ตึงบ่ไหลไปหากั๋นน่ะเนาะ ศรัทธาญาติโยม ตึงบ่ไหลไปหากั๋น ก็เพราะว่าคนตี้มันเล่นก๋านพนันก็ตึงจะหุมเล่นก๋านพนันไป ศรัทธาญาติโยมต้านตังหลาย ก็ถือว่าเป๋นสิ่งตี้มันไหลหากั๋นเนาะ สิ่งบ่ดีก็ดึงดูดสิ่งตี้มันบ่ดี สิ่งตี้ดีก็ดึงดูดสิ่งตี้ดีเข้าหากั๋น ก็เป๋นธรรมดา เป๋นสัจธรรมในโลก แม้นว่าจะมีเงินมีคำนักเต้าใด เล่นก๋านพนันนี่ฉิบหายหมดอะ ศรัทธาญาติโยม บ่มีใผรวยเต้าก๋านพนันนะ ปอลอ เนาะ บ่มีก๋านรวยเต้าเล่นก๋านพนันเนาะ ฉิบหายหมดอะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เล่นอยู่ก็หื้องดหื้อเว้นเหียเนาะ หื้องดหื้อเว้นเหีย จะไปเล่นมันก๋านพนัน ในธรรมบ่ตึงว่าหรอก มีเงินคำเป๋นหมื่นเป๋นแสนก็ฉิบหายวายวอดหมดอะ ศรัทธา ฉิบหายวายวอดหมด แม้นว่าจะมีเงินมีคำ มีข้าวของสมบัติ มีตี้ไฮ่ตี้นา ไฟไหม้ 10 เตื้อนี่ บ่เต้ากับเสียก๋านพนันเตื้อเดียว ศรัทธาญาติโยมต้านตังหลาย ไฟไหม้นี่มันยังเหลือตี้ดิน ถ้าไหม้บ่นักก็ยังเหลือทรัพย์เหลือสินอยู่ แต่ว่าเสียก๋านพนันนี่ ตี้ดินตี้อยู่ตี้กิ๋นก็บ่มีนะ ศรัทธาญาติโยมต้านตังหลาย นำไปพินิจพิจารณาเอาเนาะ นำไปพินิจพิจารณา นำไปกึ๊ดเอา อาตมาก็ได้เป๋นเพียงแค่นำเอาน้ำธรรมกำสอนได้มาอู้มาจ๋าหื้อบ่ดาย ส่วนจะนำไปใจ๊ นำไปกึ๊ด นำไปพินิจพิจารณาก็อยู่ตี้ตั๋วของศรัทธาญาติโยมต้านตังหลายแล้ว อันนี้ก็คือเป๋นบุคคล เป๋นถงเนาะ เป๋นถงตี้สอง หากว่าเฮาบ่สะปายไป ชีวิตของเฮาก็จะเป๋นสุข ครอบครัวก็จะเป๋นสุข ตึงบ่ผิดบ่เถียงกั๋น ก็เป๋นคนตี้หิมาหาได้ด้วยความสุจริตเนาะ ศรัทธาญาติโยม มีความสุจริตก็จะได้มีเงินมีคำเอากิ๋นเอาใจ๊ เฮาก็จะได้มีความภูมิใจ๋อะ ก็บ่ต้องไปกึ๊ดว่าวันนี้จะต้องไปเซาะเงินมาใช้หนี้ใช้สินอะหยังแล้ว เพราะว่าเฮาได้กระตำต๋นอย่างสุจริต หากิ๋นไป ทำไฮ่ทำนา มีสวนมีนาก็เยียะสวนเยียะนาไป มีอาชีพก็กระตำไป ศรัทธาญาติโยม ก็ถือว่าเฮาได้ทำก๋านทำงานดีแล้ว เถิงมันบ่ร่ำบ่รวยเต้าใดก็ยังดีตี้เฮายังมีจีวิตอยู่ในโลกนี้ ยังดีตี้เฮามีข้าวไว้กิ๋น ยังดีตี้เฮามีตี้ดินไว้อยู่ ยังดีตี้เฮายังมีอู่นอนนำเนาะ ตี้มีเงินมีคำเต๋มใต้ ได้นอนเฮือนใหญ่มุงกระดาน ยังดี ศรัทธาญาติโยมต้านตังหลาย ถ้าเฮากึ๊ดไปในตางตี้ดีนะ บ่ต้องไปแข่ง บ่ต้องไปเปียบไปเตียมใผ คนนั้นเปิ้นร่ำเปิ้นรวยได้ นี่ใดเฮาบ่ร่ำบ่รวย เฮาก็มาพินิจพิจารณาเฮา ในธรรมมหาวิบากเปิ้นตึงว่า โหล จาตินี้เกิดมาบ่มีเงินมีคำนักหลาย ก็เพราะจาติก่อนนั้นเฮาบ่ได้หื้อตาน เฮาเป๋นคนขี้จิ๊ขี้ถี่ ตระหนี่ถี่เหนียว จาตินี้เลยบ่ค่อยมีเงินมีคำ เพราะฉะนั้นเฮาฮู้ว่าจาติแล้วเฮาบ่ได้กระตำก๋านตาน จาตินี้เฮาก็กระตำบุญไป ศรัทธาญาติโยมหื้อตานไปต๋ามพละก๋ำลังตี้เฮาคิได้หาได้ จะไปเบียดเบียนตั๋วเก่า จะไปเบียดเบียนคนอื่น จะไปเบียดเบียนครอบครัว หื้อตานก็หื้อตานต๋ามพละก๋ำลัง จะไปแข่งเปิ้น เฮามีน้อย เฮาก็ตานไปต๋ามฐานะของตั๋วเก่า บ่หื้อตั๋วเก่าเดือดร้อน ถ้าเฮามีนักมีหลาย ก้อยตานนักตานหลาย บ่ใจ้ว่ามีเต้าใดก็ขอมาหื้อตานเปื้อหวังตี้จะได้ร่ำได้รวย อันนี้บ่ถูกเนาะ ศรัทธาญาติโยม หื้อตานบ่ใจ้เปื้อร่ำเปื้อรวยนะ หื้อตานนี่เป๋นก๋านขจัดกิเลสในเบื้องต้น คือขจัดความตระหนี่ถี่เหนียวในจิตในใจ๋ เป๋นกิเลสอย่างหยาบ กิเลสในเบื้องต้นหื้อออกจากจิตจากใจ๋ แล้วก็จะก้าวไปสู่ก๋านมีศีล เมื่อมีศีลปกติแล้วก็จะก้าวไปสู่ก๋านภาวนา ก๋านจักมีผญาปัญญา บ่ใจ้ว่าหื้อตานเปื้อหวังจักร่ำจักรวย หื้อตานแล้วหวังจักถูกหวยรวยแชร์ อันนี้บ่ถูกต้องเนาะ ศรัทธาญาติโยมต้านตังหลาย ถือว่าเป๋นก๋านลงทุนตี้ไม่ถูกต้อง เฮาต้องกึ๊ดว่าก๋านหื้อตานตี้พระพุทธเจ้าสอนนี่ คือก๋านได้ขจัดกิเลสเบื้องต้นออกจากจิตจากใจ๋เนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นถ้าเฮาปลงเฮาวาง โถงอันตี้สองเฮาก็จะบ่หนัก โถงอันตี้สามคือสุราตุ๊โต อันนี้ก็ตึงตรงตั๋วอยู่แล้ว ศรัทธาญาติโยมต้านตังหลาย ก๋านได้ดื่มสุราน้ำเหล้านี่ โอ้ ก็จะปาหื้อจีวิตของเฮานี่มันหม่นมันเศร้าไปเนาะ เป๋นคนขี้เหล้าเมายา ใผก็บ่อยากจะคบจะหา ก็นอกจากคนขี้เหล้าเมายาเหมือนกั๋นนะ ตี้จะอู้จะหา ตี้จะคบ โดยก็เหมือนอย่างอาตมาภาพว่าตะกี้ คือสิ่งตี้มันบ่ดีก็ดึงดูดไปหากั๋นนะ สิ่งดีเปิ้นก็ดึงดูดหื้อสิ่งตี้ดี เพราะฉะนั้นนี่ศรัทธาญาติโยมต้านตังหลาย หื้อได้งดเว้นเนาะ โดยเฉพาะศีลข้อห้าเนี่ย สุราตุ๊โตเนี่ย งดเว้นจากก๋านกิ๋นสิ่งตี้มันบ่ดีบ่งาม สุราเมรัย สุราน้ำเหล้าเมาแล้ว มันก็บ่ใจ้ว่าทำหื้อจีวิตของเฮามันดีเนาะ ศรัทธาญาติโยม เพราะฉะนั้นก็หื้อได้พิจารณาเอาเนาะ ว่าเหล้าเป๋นจาใด ก๋านพนันมันเป๋นจาใด ก๋านเล่นจู้ชู้ผัวเมียเป๋นจาใด ศรัทธาญาติโยมก็นำไปพินิจพิจารณาเอา หื้อมีใจ๋ตั้งมั่นเนาะ หื้อมีใจ๋ตั้งมั่น อยู่ในศีล กิ๋นอยู่ในธรรม จะไปคลอนแคลนเนาะ ในธรรมเปิ้นว่าจะไปคลอนแคลน จะไปคลอนแคลนอยู่กับศีลกับธรรม ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเนี่ย เฮามีใจ๋นี่ ได้มาฟังน้ำฟังธรรมนะ ได้มาฟังน้ำฟังธรรม ก็ถือว่าเป๋นธรรมโอสถเนาะ ศรัทธาญาติโยม เป๋นธรรมโอสถ ก๋ายบวกใจ๋เชื่อมกั๋น ก็ทำหื้อบุคคลเฮานี่มีความเข้มแข็ง ซึ่งตางก๋านแพทย์ฮ้องว่าสุขภาพก๋าย สุขภาพใจ๋นะ ถ้าเฮาบ่กิ๋นเหล้าเมายา บ่เล่นก๋านพนัน บ่ไปเล่นจู้ชู้ผัวเมีย ก็ถือว่ามีสุขภาพใจ๋ตี้ดี ถ้าเฮาบ่กิ๋นเหล้าเมายา เฮาก็มีสุขภาพก๋ายตี้ดี ถ้าเกิดว่าร่างก๋ายเกิดอาก๋านเจ็บป่วย ก็ใจ๊ยาฮักษาหื้อหาย แต่ถ้าใจ๋นั้นเกิดอาก๋านเจ็บป่วย จะใจ๊ยาฮักษาหื้อหายนั้นก็เป๋นไปบ่ได้ หลายคนนั้นอาจจะกึ๊ดว่า ถ้าเป๋นอย่างอี้แล้ว เฮาจะใจ๊อะหยังในก๋านฮักษาอาก๋านเจ็บป่วยของใจ๋ ก๋านตี้เฮาเจ็บหัวหรือว่าเจ็บไหล่ เป๋นไข้ปวดแข้งปวดขา เจ็บหน้าแข้งเจ็บต๋า ก็สามารถใจ๊ยาได้มาทามากิ๋นหื้อได้เบาบางทุเลาลงไป ปวดใจ๋นั้นมันไก๋มือหมอ สุดเหลือก็คือโรคเหงา โรคเศร้า โรคว้าเหว่ ตึงวันนี้เฮาจะหันคนเฮาเป๋นโรคซึมเศร้ากั๋นนัก ศรัทธาญาติโยมต้านตังหลาย ก็เพราะอะหยัง เพราะบ่มีหลักของใจ๋ บ่มีธรรมโอสถตี้จะไปลดความปวดใจ๋ ถ้าเฮามีธรรมโอสถนี่ ศรัทธาญาติโยม จะเป๋นยาชนิดนึ่ง เป๋นยาตี้วิเศษตี้สุด คนส่วนนักมักจะมองข้ามไป นั่นก็คือว่าธรรมโอสถคือก๋านใจ๊หลักธรรมกำสอน หลักปฏิบัติต่างๆ ตางพระพุทธศาสนามาเป๋นยาฮักษาอาก๋านเจ็บป่วยตางใจ๋ องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ พระองค์ก็ได้ทรงชี้แนะแนวตางก๋านปฏิบัตินี้ไว้นักหลายประก๋าน ขึ้นอยู่ตี้ว่าอาก๋านป่วยตางจิตตางใจ๋เฮาเป๋นอย่างใด สาเหตุมาจากอะหยัง เฮาจึงสามารถตี้จะเลือกเอาธรรมโอสถมาฮักษาได้ถูกต้องถูกขนาน บ่ใจ้ว่าเจ็บหัว เอายาไปทา นี่ศรัทธาญาติโยมมันก็บ่ใจ้อะเนาะ เจ็บหัวเอายาแก้โรคกระเพาะไปกิ๋น อันนี้มันบ่ถูกต้องหรอก เจ็บหัวมันไปหายได้จาใด ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องฮู้ว่าสาเหตุก๋านตี้ป่วยจิตป่วยใจ๋ จิตใจ๋บ่สบายเป๋นเพราะสาเหตุอะหยัง คุณประโยชน์ของธรรมโอสถในตางพระพุทธศาสนามีสรรพคุณสามารถบรรเทาโรคภัยหื้อกับคนตังปวงได้ นึ่ง บรรเทาความซึมเศร้า ถ้าใจ๊ยาขยันชีวิตก็จะบ่ซึมเศร้า หลวงป้อพระยอมกัลยาโณได้เทศน์สะกิดใจ๋ไว้ว่า ขยันให้เหงื่อออกตางขุมขน ดีกว่าขี้เกียจแล้วยากจน จนน้ำล้นออกจากตา ถ้าขยันแล้วนี่ หน้าต๋าของเฮาจะจื้นจะบาน มันบ่มีความซึมเศร้า อันตี้สอง ธรรมโอสถนั้นบรรเทาความเสื่อม ถ้าหมั่นเจริญภาวนา ปัญญาจะสว่างไสว ปฏิภาณจะว่องไวตลอดเวลา เพราะฉะนั้นถ้าบรรเทาความเสื่อม หมั่นเจริญภาวนา สมถกรรมฐาน วิปัสสนากรรมฐาน เฮาก็จะสามารถมีผญาปัญญา มีสติอันว่องอันไว สามารถบรรลุไปเถิงพระนิพพาน ป๊นจากตุ๊กข์ในภาวะสงสาร ศรัทธาญาติโยมต้านตังหลาย อันแรกบรรเทาความซึมเศร้า อันตี้สองบรรเทาความเสื่อม อันตี้สามเป๋นยาเชื่อมสัมพันธไมตรี คือมีสังคหวัตถุสี่ คืออวบอ้อมอารี วจีไพเราะ สงเคราะห์ปวงชน วางตนอย่างเหมาะสม ชีวิตจะบ่อับจ๋นด้วยเปื้อนดี เพราะฉะนั้นเมื่อเฮาปะยาดีก็คือธรรมโอสถนี่ ศรัทธาญาติโยม เฮามีครูบาอาจ๋ารย์ได้นำเอาธรรมโอสถไปจ๋นเถิงบ้านเถิงจอง ศรัทธาญาติโยมก็บ่ได้มาวัดแล้ว เปิดเครื่องวิทยุก็ดี ตลอดเถิงเปิดตางสถานีวิทยุหลายคลื่นหลายสถานี ตางอินเทอร์เน็ตก็ดี ก็สามารถสดับฮับฟังครูบาอาจ๋ารย์เอาธรรมะอันเป๋นโอสถ เอาธรรมะอันเป๋นยา ได้มาจุมาจูหื้อกับศรัทธาญาติโยมเถิงตี้หลับตี้นอน อย่างเจ๊าวันนี้ศรัทธาเจื้อแน่ว่า อาตมาภาพได้นำเอาธรรมโอสถได้มาอู้มาจ๋า ได้มาเตสน์เตสนาหื้อกับศรัทธาญาติโยมตังหลายเถิงตี้หลับตี้นอน เพราะว่าบางคนบางท่านก็ยังบ่ลุกเตื้อ ตื่นกับลุกนี่มันต่างกั๋นนะ ศรัทธาญาติโยม ตื่นนี่ก็คือยังบ่ลุกเตื้อ มืนต๋าตื่นขึ้นมาก็เอามือหมุนวิทยุตี้อยู่บนหัวตี้อยู่ข้างตั๋ว นอนฟังไป เพราะว่ามันยังเจ๊าอยู่ ลุกเจ๊าล้ำไปก็เดี๋ยวลูกหลานจะเดือดจะด่า ตื่นแล้วแต่ยังบ่ลุกเตื้อ หากว่ารายก๋านจบก็ประมาณตี 4 ตี 5 ก็จับปอเดีย ลุกนึ่งข้าวเป่าไฟ เตรียมอาหารก๋านกิ๋นเนี่ย ศรัทธาญาติโยมต้านตังหลาย ก็ถือว่าอาตมาภาพเอาธรรมโอสถเนาะ ได้มาหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋นเนาะ ได้สดับฮับฟังกั๋น อย่างตี้ว่าตะกี้เนี่ย ศรัทธาญาติโยม ก๋านหื้อนี่ก็ย่อมมีอานิสงส์ ก๋านหื้อตานเนี่ยย่อมมีอานิสงส์เนาะ ก็บ่จ๋ำเป๋นต้องหื้อเป๋นสิ่งของเต้าอั้นนะ ศรัทธาญาติโยม ก๋านหื้อตานนี่นะ อย่างเช่น อภัยทานนี่ หื้อธรรมะเป๋นตาน หื้อธรรมทาน หื้อธรรมะเป๋นตาน ก็ถือว่าเป๋นก๋านหื้อ เป๋นก๋านหื้อตาน ในตางพระพุทธศาสนานั้นนี่สามารถแบ่งก๋านหื้อตานนี่ออกเป๋นสองรูปแบบใหญ่ๆ คืออามิสทาน คือก๋านหื้อตี้เป๋นวัตถุของ สามารถจ๋ำแนกออกเป๋นสี่ประเภท คือ นึ่ง หื้อเปื้อเป๋นก๋านปู๋จา ได้แก่ปู๋จาผู้มีพระคุณ เช่นว่าพระพุทธเจ้า บิดามารดา ครูบาอาจ๋ารย์ เป๋นต้น อันตี้สอง หื้อตานเปื้ออนุเคราะห์ ได้แก่บุคคลผู้ยากจ๋น ประสบภัยพิบัติต่างๆ และเปื้อฮักษาไมตรี อันนี้อนุเคราะห์เนี่ย ศรัทธาญาติโยม อย่าง 2-3 วันตี้ผ่านมานี่ น้ำตางบ้านโฮ่งลงลี้ เปิ้นปัดบ้านปัดจองตางลำปางก็ดี หลายตี้หลายตาง เปิ้นน้ำป่ามันไหลหลากมาท่วมบ้านท่วมจอง เฮาก็หื้อตานเนี่ย เปื้ออนุเคราะห์เนาะ ศรัทธาญาติโยมก็นำอาหารก๋านกิ๋นไปจ้วยเหลือเปื้อกับคนตี้เปิ้นได้ตกตุ๊กข์เนาะ ได้ตกตุ๊กข์ก็คือว่าได้ประสบภัยพิบัติต่างๆ นานา อย่างเช่นว่าไฟไหม้ก็ดี น้ำท่วม น้ำทุ น้ำทังก็ดี อันนี้ถือว่าเฮาจ้วยเปื้ออนุเคราะห์ จ้วยเปื้อสงเคราะห์ ก็คือก๋านหื้อของผู้ใหญ่ตี้หื้อแก่ผู้น้อย อย่างเช่นว่าป้อแม่ได้หื้อเปื้อสงเคราะห์ เปื้ออนุเคราะห์แก่ลูกนะ ครูบาอาจ๋ารย์หื้อเปื้อสงเคราะห์แก่ศิษย์ อันนี้ถือหื้อเปื้อสงเคราะห์ อันตี้สี่ หื้อเปื้อกำจัดกิเลส คือก๋านบริจาคเปื้อความขจัดความตระหนี่ ความหันแก่ตั๋วเก่าเนี่ย อย่างอาตมาภาพว่าตะกี้ บ่ใจ้ว่าหื้อตานหวังเปื้อร่ำเปื้อรวย หื้อตานเนี่ย เปื้อหวังเปื้อตี้จะได้ขจัดความตระหนี่ถี่เหนียวเป๋นกิเลสเบื้องต่ำ อันต่อมาคือธรรมทาน คือก๋านหื้อธรรมะเป๋นตาน อย่างเช่นว่าหื้อความฮู้ เป๋นก๋านหื้อความดี หื้อบุญกุศล เป๋นก๋านแนะนำเปื้อก๋านดำรงชีวิต ก๋านหื้อประเภทนี้นี่จัดเป๋นก๋านหื้อตี้ประเสริฐ ดังตี้พระสัมมาสัมพุทธเจ้าได้ตรัสว่า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมะย่อมชนะก๋านหื้อตังปวง ฉะนั้นศรัทธาญาติโยมต้านตังหลาย ได้ยินได้ฟังครูบาอาจ๋ารย์ต๋นใดเปิ้นได้มาอู้มาจ๋านี่แล้วก็สามารถไปอู้ไปจ๋า หื้อกับศรัทธา หื้อกับคนตี้เปิ้นบ่ได้ยินได้ฟังนะ ก็สามารถนำไปอู้ไปจ๋า นำไปประพฤติปฏิบัติได้เนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นก๋านได้หื้อธรรมะเนาะ ได้หื้อธรรมะ ได้นำไปประพฤติใจ๊ เพราะฉะนั้นเฮาได้ฟังธรรมแล้ว เฮาก็เป๋นคนตี้บ่ประมาทในธรรม ศรัทธาญาติโยม ในมงคลสูตรว่า อัปปมาโทจะธัมเมสุ ความบ่ประมาทในธรรมตังหลายเป๋นมงคลอันสูงสุดนะ ศรัทธาญาติโยมต้านตังหลาย เพราะว่าความบ่ประมาทนั้นนี่ ศรัทธาญาติโยมทุกท่านทุกคนก็เกยได้สดับรับฟังมาแล้ว ได้ฟังแถมก็สามารถตี้จะไปเข้ากับภาษิตตี้ว่า รู้ไว้ใช่ว่าใส่บ่าแบกหามเนาะ รู้ไว้ได้ประโยชน์โทษไม่มี และจะได้นำไปประพฤติใจ๊ในชีวิตประจ๋ำวัน องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้นได้ตรัสว่า อัปปมาโท อมตัง ปะทัง ความไม่ประมาทเป๋นตางตี้ไม่ต๋าย ดังนั้นเฮาต้องเดินตางไปตางอย่างเอี้ย หากว่าเดินตางออกจากเส้นนี้ก็จะชีวิตของเฮาอาจจะมลายหายไป เพราะว่า ปมาโท มัจจุโน ปะทัง ความประมาทเป๋นหนตางแห่งความต๋าย อันธรรมดาคนเฮาใจ๊ชีวิตอยู่ในโลกนี้มีความเปลี่ยนแปลง รวมเถิงตั๋วเฮาก็ต้องเปลี่ยนแปลง ชีวิตของเฮาก็มีความเสี่ยง เสี่ยงต่อความเป๋น เสี่ยงต่อความต๋าย เสี่ยงต่อความมีแล้วบ่มี เหมือนเฮาพายเฮืออยู่ในกระแสน้ำตี้มันไหลเชี่ยว ประมาทน้อยนึ่งชีวิตของเฮาอาจจะจ๋มน้ำไปพร้อมกับเฮือก็ได้ ในบรรดาพระธรรมเตสนา 84,000 พระธรรมขันธ์ ความบ่ประมาทเป๋นยอดแห่งกุศลธรรม ต้านเปรียบความบ่ประมาทเป๋นตี้รวมลงของธรรมตังหลาย เหมือนฮอยตี๋นจ๊างเป๋นตี้รวมลงของสัตว์บกทุกประเภท ความบ่ประมาทก็หมายเถิงว่าก๋านมีสติอยู่ในก๋านดำเนินชีวิตอยู่ทุกลมหายใจ๋ ก๋านกระทำทุกอย่างอย่าพลาดจากสติ บ่ถลำเข้าไปในตางเสื่อม บ่พลาดโอกาสแห่งคุณงามความดี ความรับผิดชอบก๋าน ความรับผิดชอบงาน บ่ป่อยปละละเลย ทำงานด้วยความจริงจังรอบคอบ มีปฏิภาณว่องไว แก้ไขเหตุก๋ารณ์ได้ทันเวลา ความบ่ประมาทนี้เป๋นธรรมประจ๋ำชีวิต เพราะชีวิตของคนเฮาเกี่ยวข้องกับก๋านเงินก๋านทอง คู่ครองหน้าตี้ และความดีตี้เฮาทำ ในชีวิตของเฮานั้น เฮาบ่ฮู้เลยว่าเหตุก๋ารณ์ตังหน้าจะเป๋นจาใด เฮาจะมีความสุขหรือว่าจะมีความตุ๊กข์ เฮาจะมีหรือว่าเฮาจะจ๋น เฮาบ่สามารถตี้จะก๋ำหนดได้ เฮาบ่สามารถตี้จะก๋ำหนดวันต๋ายของเฮาได้ วันเกิดฮู้ วันเกิดของเฮานั้นเฮาฮู้ แต่ทุกคนบ่สามารถตี้จะฮู้ว่าเฮาจะต๋ายเมื่อใด เวลาใด สถานตี้ใด แต่ในขณะนี้ตี้เฮายังมีลมหายใจ๋อยู่ หื้อยึดเอาปัจจุบันเป๋นสำคัญ อดีตผ่านไปแล้ว บ่สามารถตี้จะไปแก้ไขอะหยังได้ อนาคตยังมาบ่เถิง พระพุทธเจ้าสอนหื้อเฮาอยู่กับปัจจุบัน อยู่กับปัจจุบันอยู่จาใด ศรัทธาญาติโยมต้านตังหลาย ก็อยู่ด้วยความตี้บ่ประมาทในเรื่องเงิน เรื่องทอง เรื่องคู่ครอง เรื่องหน้าตี้ เรื่องความดีตี้เฮาจะต้องทำ เพราะฉะนั้นนี่ ถ้าเฮาอยู่ในความบ่ประมาทนี่ ศรัทธาญาติโยมต้านตังหลาย ชีวิตของเฮาก็จะอยู่เป๋นสุข เป๋นสุขเนาะ จะอยู่เป๋นสุขไป วันเกิดเฮาฮู้ วันต๋ายเฮาบ่สามารถตี้จะฮู้ได้ เหมือนอย่างกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ได้อู้กับศรัทธาญาติโยม ว่าวันพูกนี้เฮาจะมีโอกาสหันตะวันก่อ เฮาก็บ่สามารถตี้จะบอกได้ แม้แต่ต๋นอาตมาก็บ่สามารถตี้จะบอกได้ว่าวันพูกอาตมาภาพ หรือว่าวันปุ๊ดหน้านี่อาตมาภาพจะมีโอกาสได้มาเตสน์เตสนาหื้อกับศรัทธาญาติโยมต้านตังหลายอยู่ก่อ เพราะว่ามันเป๋นสิ่งตี้มันบ่แน่นอน ศรัทธาญาติโยม แต่ก็บ่ได้คำนึงเถิงนะ จะต๋ายว่าใดก็ตึงบ่ได้เสียอกเสียใจ๋ ศรัทธาญาติโยม ทำปัจจุบันหื้อมันได้ดีตี้สุด เพราะฉะนั้นตาน ศีล ภาวนา ศรัทธาญาติโยมต้านตังหลายก็สมควรตี้จะมีเนาะ สมควรตี้จะมีไว้ สมควรตี้จะประพฤติอยู่ในต๋น อยู่ในตั๋วไว้เนาะ ศรัทธาญาติโยม เพราะว่าเฮาเป๋นชาวพุทธ พุทธเจ้าสอนนี่ เฮาก็ได้เจื้อได้ฟังว่าสิ่งตี้ดีตี้สุดคือตาน ศีล ภาวนา เมื่อเฮาได้หื้อตาน เฮาได้ฮักษาศีล เฮาได้ภาวนาแล้วนี่ เฮาก็จะดีเนาะ ชีวิตเฮาก็จะดีเนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ ชีวิตเฮาก็จะดี เพราะฉะนั้น ก็ฝากศรัทธาญาติโยมต้านตังหลายไว้ ตาน ศีล ภาวนา โดยเฉพาะศีลห้าก็หื้อมีอยู่ในจิตอยู่ในใจ๋เหมือนกั๋นกู้คนกู้คนเน่อ ศรัทธาญาติโยม อาตมาภาพก็ฝากไว้ในเจ๊านี้ อ้าว มาเหลียวผ่อเวลาตี 4 กับ 39 นาที กับ 40 นาที อ้าว จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ใผได้โทรมา ได้โทรมาตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว อยู่ตี้ไหนตังใดก็โทรมาเน่อ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า โทรมากั๋นได้เลย ศรัทธาญาติโยมต้านตังหลาย เอา 086 587 8177 อยู่ตี้ไหนตังใดก็สามารถโทรมาได้ ก็ว่าอาตมาภาพเตสน์ธรรมอยู่คนเดียวกา นี่ศรัทธาตังหลายก็หลับละพ่องก็มีกา อ้าว ฮับสาย ฮับสาย เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อินตังแผ่นดินถิ่นล้านนานะเจ้า วันนี้ชัดเจนเจ้า วันนี้ชัดเจน บ่มีโซ่โซ่ซ่าซ่าเนาะ เจ้า ถ้าตี 5 ไปนี่มันจะโซ่โซ่ละ จะได้ยินชัดๆ เจ้านะ ตี 4 ก็ได้ยินนะเจ้า เออ นะ มันมีเป๋นว่าง เป๋นว่างเนาะ เจ้า ท่านพระครูว่า เอ้ย ท่านไปเยี่ยมคนไข้ต๋ามในบ้านนี่มันดีกว่าเจ้า โอ้ ดีก่ะ นี่ดี เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกั๋นเนาะ เจ้า เป๋นก๋านได้สงเคราะห์อนุเคราะห์ซึ่งกั๋นและกั๋นเนาะ ไม่ แต่บ่ใจ้ว่าหวังเปิ้นจะมาแอ่วหาเจ้าเนาะ เปิ้นก็ว่าไปแอ่วหาเปิ้นนี่กู้ตี้อะ แล้วก็ถ้าเกิดเป๋นมาเปิ้นจะมาแอ่วหาเจ้าอะ อี้ว่า เออ อันนี้เฮาบ่กึ๊ดแล้ว เฮาทำเฮาได้สบายใจ๋เฮาก็ดีแล้ว เจ้า เจ้า นี่ เออ แต่บ่กึ๊ดว่าเปิ้นจะมาตอบแทนเฮาเนาะ ถ้าไปแอ่วหา เออ นะกะ เออ โดยก๋านบ่หวังสิ่งตอบแทนเนี่ย โอ้ สุดยอดแล้วเนาะ เออ สาธุโมทนา ธรรมะหื้อเปิ้นฟังเนาะ โอ้ ดีแล้วกะ ดีแล้ว เจ้า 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 ไหว้สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อครูเจ้า อ้าว ฮับสายต่อไป เออ หลุดไปแล้ว เอาแหมมาแถมกำเนาะ 0865878177 0865878177 เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน หน้าดินมันแข็ง น้ำมันจึงบ่ลง มันเอาน้ำหด เออ อู้ มันจึงบ่ฟัง กิเลสตัณหาเขานัก นั่นนะกา ฟังหาท่านพระครูเน้อ กราบไหว้สาครับผม สาธุโมทนา เป๋นก๋ำลังใจ๋ท่านพระครูโตย สาธุ กราบไหว้สาครับ สาธุ เออ กิเลสเขาหนา สอนจะใดตึงบ่ฟัง หน้าดินมันแข็งงอ เขาบกเขายอกอะ เออ เอาน้ำเข้าหดแล้วมันบ่ลง แล้วก็เขาบกอะเนาะ เออ เอาเขาบกเขาจกอะ เออ มันตึงลงอะเนาะ มันตึงปุ๋ยสะเด็นวุ่นๆ อ๋อ อู้ดีไม่ชอบ เออ อู้ดีบ่ชอบก็เอาเขาบกเขายอก เงินแตกวุ่นๆ นะกะเนาะ เออ อู้เล่นบ่ได้เนาะ ป้อน้อยบุญปันก็ต๋ามใผจิตใจ๋ใผมันน่ะเนาะ อู้แล้วเปิ้นบ่ฟังก็แล้วไป เฮาก็ฟัง เฮาก็ประพฤติปฏิบัติตั๋วของเฮาก็ดีตี้สุดแล้ว อ้าว เข้ามาแถมกำเน้อ 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร น้ำแห้งแล้วเนาะ เออ มันก็บ่ใจ้ว่ามามีหลายนะ น้ำปิงก็บ่ขึ้นนักเต้าใด เออ แล้วก็น้ำตี้ไหนมาเนี่ย มาท่วมเขาเนี่ย เอาปุ้น มีตังบ้านโฮ่งโลงลี้ปุ้น เออ แต่ว่าโฮ่งโลงลี้อะ เออ บ้านโฮ่งโลงลี้ปุ้น น้ำปุ้นนักปี๋นี้ เจ้า ชัดเจนดีเน่อ ท่านพระครู สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา เอา ฮับสายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตี้ไหน ตี้ลำปางเจ้า ลำปางบ้านหยังแม่ บ้านห้วยหีเจ้า โอ้ ตำบลเชิงเขา บ้านห้วยหี ฟัง เจ้า นี่ฟังบุญญาวาสเนาะแม่เนาะ เจ้า ฟังบุญญาวาสเจ้า สาธุโมทนา เจ้า ฟังทุกต๋นทุกองค์เจ้า โอ้ ดีแล้ว เอาธรรมะเป๋นตี้เปิ้งตี้อาศัยเนาะแม่เนาะ เจ้า เจ้าก็อยู่คนเดียว ก็เลยบ่มีหยังสักอย่างเจ้า ฟังแต่ธรรมะทุกวันนะเจ้า โอ้ ดีแล้ว ดีแล้ว เอาธรรมะเป๋นตี้ตั้ง ตี้เกิ่ง ตี้จังตลอดเวลาเลย โอ้ สบาย ดีแล้ว ใจ๋ ดีแล้ว เจ้า สบายอกสบายใจ๋ดีเนาะ เจ้า ธรรมะนี่แม่เข้าใจ๋ทุกอย่างอะเจ้า สาธุ สาธุโมทนา เจ้า กราบไหว้สาเจ้า เอา ฮับสายต่อไป เจริญปอน อ๋อ นมัสการท่านพระคุณเจ้า จากตี้ไหน จากจังหวัดน่านเจ้า โอ้ จังหวัดน่านนี่ ฟังคลื่นหยังฮะ จังหวัดน่านนี่ สิงห์คำเจ้า สิงห์คำเรดิโอกะ เจ้า แต่ช่วงนี้มันบ่ฮ้องเป๋น มันตื่นตี 2 ตี 3 ตี 1 ตี 2 มันจะตื่น มันจะเป๋นเวลาของคนเริ่มมีอายุเนาะ เออ เจ้า แต่เมื่อกี้ฟังท่านอู้เถิงว่าก๋านอภัยทานเนี่ยเจ้า พอดีมี ต๋อนนี้ว่าเกี่ยวกับทำงานเกี่ยวกับเป๋นอาสาสมัครต่างๆ อี้เนาะ แล้วเฮาทำกับคนในกลุ่ม แล้วเปิ้นก็ความเห็นต่างเฮาอี้เนี่ย บางครั้งเฮาเสนอความเห็นหยังไป แล้วเปิ้นก็แอนตี้เบรกอี้เนี่ยเจ้าเนาะ ก็เลยว่า เออ ก็ฟังท่านพระคุณเจ้าว่าเมื่อกี้ว่า คุณลุงท่านนึ่งตี้ว่านาบก นาดินมันแข็ง ต้องเอาจกบก แต่บางครั้งเฮาก็มันจะคิดเนาะ แต่ทำบ่ได้เนาะ ก็เลยอู้ในเชิงแบบว่าเฮา เปิ้นว่าฮ้องว่าใจ๊จิตวิทยาอู้ดีกว่าอี้เนาะเจ้าเนาะ ท่านเจ้าคุณเนาะ ก็เลย อู้จ๋าหื้อเข้าใจ๋กั๋นไปอะกะ มาเติบ เจ้า เออ ทำหื้อเฮา โอ้ เปิ้นบ่ถูกอกถูกใจ๋ มันโขดแล้วก็เป๋นเยียะ ก็ถือว่าเปิ้นเป๋นคนบ่ฮู้เนาะ ก็อภัยทานน่ะ เจ้า ดีตี้สุด เออ ก็ตี้เต้าตี้ได้ฟังมา เปิ้นว่าหื้อเมตต๋าคนประเภทนี้ เฮาอีดูเปิ้นสงสารเปิ้นดีกว่าเนาะ นั่นนะ ก็บ่ได้ไปถือไปโขดกั๋นแล้วเนาะ ก็บางครั้งเปิ้นก็ บางครั้งเหมือนกับว่า เปิ้นฮ้องอะหยังอะ เหมือนตี้คนบ่ยอมฮับฟังธรรมอี้เนี่ย เนาะ บ่ฟังธรรม เวลาว่า เออ เปิ้นก็ไปวัดอยู่นะ เปิ้นก็ไปวัด แต่ว่าเปิ้นเหมือนกับว่าเปิ้นได้แต่รับศีลแต่ไม่ปฏิบัติ ถูกก่อเจ้า เออ เจ้า ก็จิตใผใจ๋มันเนาะ แม่นละเจ้า ลูกหลายป้อหลายแม่เนาะ นั่นนะกะ เจ้า ก็คือ ก็ฟังท่านอยู่ทุกวันพุธ วันพุธนะเจ้าเนาะ เจ้า ทุกวันพุธ ท่านอื่นก็ฟังเจ้า แต่ว่ามีท่านนึ่งตี้ว่าอู้ เปิ้นอู้ยอง อยากจะโทรสนทนาธรรมกับเปิ้น แต่เฮาบ่ฮู้เบอร์โทรเปิ้นอี้เนี่ย เออ อู้ยอง ก็ฟังฮะ ฟังแต่เปิ้นเถิงจะบอกเบอร์โทรเนาะ เจ้า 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 อ้าว สาธุ เจ้า กราบนมัสการ โมทนา เจ้า เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับท่านพระครู เออ วันนี้เมืองน่านนี่สองสายแล้วนะนี่นะ ครับ ติดต๋ามรับฟังอยู่ตั้งแต่ปาสูตรปาฮ้องครับ เออ ปาสูตรปาฮ้องตั้งแต่เจ๊าแล้วเนาะ ครับ ฟังแล้วก็ม่วนอกม่วนใจ๋ เข้าใจ๋อันตั๋วอันทานบารมี ศีลบารมีเนาะ เฮาทำไว้กับต๋นกับตั๋ว เฮาจะเป๋นเจริญดีนะครับ ครับ โอ้ ดีตี้สุดแล้ว ครับเนาะ ตึงดี ครับ ตี้สุดแล้ว บารมีตี้เฮาได้สร้าง ครับ ก๋ำลังใจ๋พระคุณครับ ขอพระคุณได้อยู่ดีมีสุข อายุมั่นยืนยาว เป๋นหลวงปู่ใส่แก่น ออกมาออกต่อไปครับเน้อ สาธุ บุญฮักษาเน้อป้อหนานเน้อ สาธุ ไหว้สาครับ สาธุ อ้าว ป้อหนานเนี่ยก็ฟังอยู่เป๋นประจ๋ำนะ อ้าว โทรมาเข้ามาได้เลยเน้อ 0865878177 0865878177 ก็ตี้ฟังอยู่ก็สามารถโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เน้อ ศรัทธาญาติโยม โทรมาอู้ โทรมาจ๋ากั๋นได้ เพราะว่าถือว่าเป๋นก๋านเช็คผลก๋านฮับฟังไปในตั๋วเนาะ ศรัทธาญาติโยม เช็คผลก๋านฮับฟังไปในตั๋วว่า เออ สัญญาณนี่ดีเถิงไหน เมื่อสัญญาณดีเถิงไหนก็ เออ ก็ถือว่าก๋านใจ๊เสียงสัญญาณเป๋นใดพ่องเนาะ ถือว่าเป๋นก๋านเช็คไปในตั๋ว เอา ฮับสาย เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากบ้านดงกระจางเจ้า อันตี้ไหนก่อแม่ บ้านดงกระ ดงป่าซาง โอ้ ป่าสันป่าตองนี่ เจ้า บ่ได้ ฟังท่านอยู่นะเจ้า สาธุโมทนา เป๋นก๋ำลังใจ๋นะเจ้า สาธุบุญฮักษาเน้อ เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน กราบนมัสการเจ้า จากตี้ไหน ศรีโพธารามเจ้า ศรีโพธาราม สารภี จ้า ฟังอยู่เจ้า สาธุโมทนา เจ้า นมัสการเจ้า บุญฮักษา เจ้า จะหื้อได้ 10 สายเนี่ยก็ จะเถิงกำเถิงฮู้เนาะ เนาะ ศรัทธาญาติโยมต้านตังหลาย อ้าว จะหื้อเถิง 10 สายเนาะ เอา 0865878177 0865878177 อ้าว มีก็เข้ามา ศรัทธาญาติโยมต้านตังหลาย อ้าว ฮับสาย ฮับสาย เจริญปอน สาธุเจ้า ท่านพระครูเจ้า ฟังอยู่เน่อเจ้า จากตี้ไหนโยมแม่ แม่ศรีวิไล ป่าลานดอยสะเก็ด เอา เจ้า ป่าลานดอยสะเก็ด เจ้า ติดต๋ามตลอด ได้ฟังธรรมะ โอ้ ดีเจ้า เป๋นกู้เป๋นกีมกั๋นไปเนาะ เจ้า เจ้า บุญฮักษาแต๊ๆ เจ้า สาธุโมทนา เจ้า ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ จากตี้ไหน ห้างฉัตรลำปางเจ้า ห้างฉัตรลำปาง อันนี้ฟังอย่างบุญญาวาสนะกา เจ้า บุญญาวาส ชัดเจนดีเนาะ เจ้า แม่ก็ว่าอัน ฟังเสียงพระอาจ๋ารย์ คล้ายๆ อัน พระอาจ๋ารย์บรรยง คล้ายๆ กั๋นบ่ดาย เจ้า แม่เป๋นก๋ำลังใจ๋นะเจ้า สาธุโมทนา เจ้า สาธุเจ้า สาธุบุญฮักษา ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ยกหูก่อน ยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมาแล้วเนาะ ได้ 10 สายปอดี ปอดี สายแรกจากแม่อุ๊ยอิน อำเภอสะเมิง บ้านแม่สาบเนาะ ก็ฟังอยู่ชัดเจนดี สายตี้สองจากป้อน้อยบุญปั๋น อำเภอฝาง สายตี้สามจากแม่ศรีธร ชัยปราการ สายตี้สี่จากลำปาง บ้านห้วยฮี อันนี้ก็ฟังบุญญาวาสเนาะ สายตี้ห้าจากเมืองน่าน ได้ฟังสิงห์คำเรดิโอ สายตี้หกจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้เจ็ดจากบ้านดงป่าซาง อำเภอสันป่าตอง สายตี้แปดจากบ้านศรีโพธาราม อำเภอสารภี สายตี้เก้าจากบ้านป่าลานดอยสะเก็ด สายตี้ 10 สายสุดท้ายจากอำเภอห้างฉัตร จังหวัดลำปาง อันนี้ก็ฟังบุญญาวาส ก็สาธุอนุโมทนา ปอดีก็วันตี้ 9 เนาะ ครูบาอาจ๋ารย์ ตึงศรัทธาญาติโยมตี้จะไปร่วมบำเพ็ญกุศลอุทิศถวายพระเดชพระคุณหลวงปู่พระราชธรรมลังการวัดบุญญาวาส ในวันตี้ 9 นะ รายละเอียดก็ฟังตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ อาตมาภาพก็เสียดาย บ่ได้ไปสักกำเนาะ บ่ได้ไปสักกำ เพราะว่าติดงานบำเพ็ญกุศลสัตตมวาร 100 วัน ถวายพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ ตี้วัดพระพุทธบาทตากผ้า เปิ้นได้นิมนต์ไปสวดมาติกา ในเวลาเตี้ยงเกิ่ง เปิ้นทำบุญ 100 วัน ก็บ่ได้ไปตี้ลำปางสักกำเนาะ ติดศาสนกิจตี้ละปูน ก็เสียดายเนาะ บ่ได้ไปปะศรัทธาญาติโยมตังลำปาง ก็ถือว่าโอกาสหน้าเนาะ ถือโอกาสหน้าก็ตึงจะได้ไปปะศรัทธาญาติโยมต้านตังหลายตี้สดับฮับฟังรายก๋านวิทยุมรดกธรรมปื๊นบ้านล้านนาตังลำปาง ก็สาธุอนุโมทนาตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก็ขอบคุณอนุโมทนาทุกเสียงทุกสายตี้โทรมาแจ้งผลก๋านฮับฟังก็ดี โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ก็ดี ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมในก๋านถ่ายทอดตางระบบเฟซบุ๊ก สาธุเจ้ารัตนสิริภิกขุ ก็ตี้มาแสดงความคิดเห็นเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางอินเทอร์เน็ต ก็สาธุอนุโมทนา ก็ขอบคุณอนุโมทนากับเจ้าหน้าตี้ทุกคลื่นทุกสถานี ได้ฮับสัญญาณเสียง ได้ออกหื้อกับศรัทธาญาติโยมหลายคลื่นหลายสถานี ทุกคลื่นทุกสถานี ก็ขอบคุณเจ้าหน้าตี้ทุกท่านตี้ได้ดูแลสัญญาณเสียงในเมื่อเจ๊าวันนี้ ทำหื้อศรัทธาญาติโยมได้สดับฮับฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนา ก็ขอสาธุอนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคนตี้ได้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ ตลอดเถิงฟังรายก๋านมรดกธรรมปื๊นบ้านล้านนา วันนี้อาตมาภาพขอนำรายก๋านได้ลาจากศรัทธาญาติโยม ต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก้อยมาปะมาปบกั๋นแถมใหม่ วันนี้ขอความสุขความสวัสดีจงมีแก่ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง